원피스를 발굴해버린 연습생? 원피스를 발굴했다고요? 진짜 개웃긴 거 보여줄게. 내가 님들한테 진짜 보여주고 싶은 거 있음. 혹시 님들 그분 기억나요? 클립 완전 많이 따주시던 분. 이 플래너님 방송국에 사이드 배너에 저만 있거든요? 근데 이 사이드 배너가 눌러지더라고요. 그래서 이걸 누르잖아요? 이에 차노 다음에요. 다음에 나눠요. 호모이 내가 바카미 차이 이에 차 고대율이야 이거? 이거 뭐야? 성무 편? 제가 그런 게 아닙니다. 지금 돌아오지 않는 이분이 내 건 뭘로 그게까진 해놨지? 여봉봉이었는데 왜 여기 아 이게 그거구나. 다 각자 이게 있구나. 뭐지? 뭐였다 미친. 에? 졸라 많이 아유, 하지. 죄송합니다. 제 얘기를 어떻게 이렇게 많이 하시는 거예요? 아유. 아유. 이렇게 재치기 왜 이렇게 아우. 귀엽게 많이 하죠? 엄청 많이 했네. 영상이 끝나질 않아. 죄송합니다. 영상이 끝나질 않아. 아우. 배고였다. 영상이 안 끝나요. 아 이거 몇 번을 보시는 거예요? 몇 번을 보시는 몇 번을? 죄송합니다. 아니 어떻게 재채기를 이렇게 귀엽게 하시지? 내 방송국에서 검색해봐도 있을걸? 저곳엔 원피스가 있대. 환절기에는 재채기 많이 해가지고 한창 얼마 전에도 재채기 하다가 지금은 멈추지 않았나? 카페 유견발 치면 나온대요. 아니, 그만 봐. 생방 보고 있으면은 재채기 많이 보잖아. 그걸 굳이 그걸 또 보겠다고 그거를. 구현발 진짜 나오냐? 진짜네. 뭐였다 미친. 왜 이렇게 많이 했지? 이때? 아유, 진짜 죄송합니다. 아유. 아유. 아우. 개 많이 했네. 배고였다 미친. 누가 내 욕했나봐. 게임 개 못했나고 욕했나봐. 존게임하다가 저거.